아니 싸우고 있는 거 아닌가 저도. 이렇게 일단 좀 커피 조공이 납니다. 이런 건 유튜브에서 안 알려줬는데. 지금 상황이 처음일 거 아니에요. 그래서 탱이 이거 일회용품이 여기서 밑에. 이거 계속 고기 큰거 먹는 사람 이러면 고기 고온으로 해놨네. 댕댕이 자고 있나? 댕댕이 자고 이 손이 나오는데. 손에 진짜 개맛있는 고기 나와. 아씨. 되게 땡글하게 생겼다 뭔가. 멘트를 가지고 생각해보니까 이렇게 작아서 눈바람 치카 뜨고 골라 먹는다고 눈 땡그레졌다 지금. 묻어가지고 차가워서. 너무 맛있지? 또 살아있네.
빵을 누가 구워 먹? 미안해. 난 말했잖아. 빵 뽑은가. 맛있어 저런. 맛있어 저런. 미리 말하던가. 개웃겨. 야 근데 색깔이 진짜 국물에 따로 넣은 느낌은 하얗다. 내가 그래서 컵라면 갔다가 했나 보다. 이게 살짝 뭔 느낌이냐면 그 왜 식당 가. 겨울에 안 썼나? 아하.